އެހެންކަމުން ލޮބެތި އަޚުންނޭ، ލޮބެތި އުޚްތުންނޭ، މި ޙަޤީޤަތް އަޅުގަނޑުމެން އެބަ ދަންނަމު. އަޅުގަނޑުމެންނަކަށް އެކަން ވަންހަނާ ވެގެންނެއް ނުވޭ. ރެޔާ ދުވާލު އަޅުގަނޑުމެން ޓީވީ ސްކްރީންތަކުން، ރޭޑިއޯގެ އަޑުތަކުން، ސޯޝަލް މީޑިއާގެ ހުރިހާ ޕްލެޓްފޯމްތަކުން، އަޅުގަނޑުމެންގެ ޖީބުގަ ނުވަތަ އަތުތެރޭގަ އޮންނަ ފޯނުގެ ސްކްރީނުން މަރުވެފާވާ މީހުން، މަރުވެފާވާ މީހުންގެ ޙާލަތު، އެމީހުންނަށް ވެގެން ދިޔަގޮތް، އެމީހުން މަރުވި ޙާދިސާ، އެބައިމީހުންނާ ބެހޭ ޚަބަރުތައް މިދަނީ ރެޔާ ދުވާލު ތަކުރާރުކޮށް އަހަމުން. އަޖާބުކަމަކީ، މަރުވާ ހުރިހާ އެންމެންނަކީ 70، 80 އަހަރުގެ މީހުން ނޫންކަން. އަޖާބުކަމަކީ، މަރުވާ ހުރިހާ އެންމެންނަކީ ބަލިމަޑުކަމުގެ ވޭނެއްގާ ތާއަބަދު އުޅުމަށްފަހުގާ ދުނިޔެ ދޫކޮށްފަ ދާ މީހުންކަމުގާ ނުވާކަން. ވީމާ، އަޅުގަނޑުމެންގެ ތެރެއިން އުމުރުން ދުވަސްވެފާވާ ބޭފުޅެކޭ، ދާދި ތުއްތު ޅަކުއްޖެކޭ ތަފާތެއް ނެތް. އަޅުގަނޑުމެންގެ ތެރެއިން ބަލި ޙާލުގާ ވާ މީހެކޭ، ގަދަވެ ސަލާމަތުން ހުރި މީހެކޭ ތަފާތެއް ނެތް. އޭގެ ތެރެއިން ކޮންމެ މީހަކާ ވެސް އެ މަރު ބައްދަލު ކޮށްފާނެ. އަޅުގަނޑުމެންނަށް އެވަގުތެއް ނޭގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت. އެއްވެސް ނަފްސަކަށް އެނގިގެނެއް ނުވެޔޭ، އެ ނަފްސަކާ މެދުގާ މާދަމާ ކަންތައް ވެގެން ދާނެ ގޮތެއް. ލޮބެތި އަޚުންނޭ، ލޮބެތި އުޚްތުންނޭ، އަޅުގަނޑުމެން ކިތަންމެ އުންމީދެއްކޮށްގެން ތިބި ކަމުގާ ވިޔަސް، އަޅުގަނޑުމެންނާ މެދު މާދަމާ ކަންތައް ހިނގާނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މަރުވެގެން ދާނީ ކޮން ޙާލެއްގާ، ކޮން ރަށެއްގާ، ކޮން ބިމެއްގާ، ކޮން ވަގުތެއްގާ، ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް އެނގިގެންނެއް ނުވޭ. ބުއްދިވެރިޔަކީ ކޮންމެ ވަގުތެއްގާ ވެސް ތިމާގެ ފުރާނަ ހިއްޕެވުމަށް މަލަކުލް މައުތު ޢަލައިހިއްސަލާމް ވަޑައިގަންނަވާ ހިނދު އެކަމަށް